สวัสดีครับ พบพ้อกันอีกเช่นเดิมเช่นเคยครับผม กับช่องของผู้เฒ่าพากินแชนแนล พาพี่พาน้องมากินข้าวนำกันคือเก่าครับผม มื้อนี้ เมนูมื้อนี้มีหยังแน่เนาะแม่บ้าน จ้ะ ตำส้มมะกอ มีปลาทู ไก่ หมูกรอบ สุดยอดพี่น้อง นี่จ้ะ ไก่ทอด สะเก็ดไก่เพิ่น มาพี่น้อง แซ่บๆ กันเนาะพี่น้องเนาะ ก็มีกล้วยอะ แคบหมูค่ะ ของหวานเฮาก็ กรอบ มีกล้วยนี่แหละ ผลไม้ แกมผักเนาะพี่น้องเนาะ ข้าวเหนียว มาพี่น้อง แซ่บๆ กันครับผม เอาเลยพี่น้อง บ้านใกล้บ้านไกลเนาะพี่น้อง นึ่งไว้จนเย็นหมดละ ผู้ที่อยู่เมืองนอกเมืองนา อยู่ต่างประเทศ กลับมาแซ่บๆ นำกันเนาะพี่น้องเนาะ เนาะ มีไก่เนาะพี่น้อง เอากับปลาทู ปลาทูทอดกับตำบักหุ่งพี่น้อง แซ่บ บักหุ่งเพิ่ม หอม แซ่บหลาย กุ้งตัวนี้กรอบๆ เก็บลงมาใหม่ๆ ผักหยังหึ ผักกระจอง ผักกระจองเนาะ ผัก นุ่มดีพี่น้อง ต้มเอา อุ้ย ตำบักหุ่ง มีทั้งแบบลวก แบบบ่ลวกเด้อพี่น้อง จ่องหน่อย จับคนละอย่าง กรอบๆ กรอบๆ เนาะ อันนี้แซ่บกว่า หอม หอม ดอกนี่จ้ะ ลวกเอา สุดยอดครับ โอ้โห แซ่บเลย คือตำบักหุ่งนี่เนาะ ดอกนี่ต้มเอา เรียกว่าสิลาบ ไก่เนาะ อื้อหือ มันแบบบ่ได้ลวก กินสด แซ่บเลย หมึกแห้งก็มีเนาะพี่น้อง รวมกันหลายๆ อย่าง เนาะ โอ้ แซ่บหลาย ผักทั้งสองลวก หมึกแห้งก็มีอยู่ เอาบ่ เว้ย ใช่ แบบทอด หมึกไข่ แซ่บเลยจ้ะ เข้ากันเนาะ คักน้อง มึงแม่บ้านทอดไก่ไว้ให้ โอ้ย ทั้งนี้ก็ไก่น้อง ไก่ก็ไก่พอกัน ครับ แซ่บเลย ตำยามใดก็แซ่บยามนั้นพี่น้องเอ้ย ปลาทูครับ ครับ มันแบบ ครับ กรอบ มันแข็งดีๆ นะ แข็งก็ดี สูงครับว่า เผ็ดอะไรบ้าง ว่าตำบ่เผ็ดนะ เผ็ด ปลาทูเจ้านี้ว่าแซ่บ แบบบ่มีก้างบ่มีบ่เนาะ เด็ด สุดยอดพี่น้อง แซ่บหลาย ขอน้ำแหน่ เอา ลืมน้ำเนาะ ลืมน้ำมาซื้อ ครับผมก็แซ่บเนาะพี่น้องเนาะ มื้อนี้ก็แซ่บๆ นำกันครับผม ก็ขอขอบคุณเอฟซีเนาะ ผู้ที่เข้ามาติดตามรับชมเนาะ ช่องสองผู้เฒ่าแชนแนล ก็ขอขอบคุณในโอกาสนี้ครับผม ก็ฝากพี่ฝากน้องเนาะ กดไลค์ กดแชร์ กดซับสไครบ์เนาะ กดกระดิ่งแจ้งเตือน เพื่อบ่พลาดคลิปใหม่ๆ จากช่องสองผู้เฒ่าแชนแนลเนาะพี่น้อง พาพี่พาน้องแซ่บๆ กันคือเก่าครับผม อีพีนี้ก็ปิดไว้เท่านี้เนาะ ก็พบพ้อกันอีพีหน้าครับผม สวัสดีครับ สวัสดีจ้า